โอ้ ฝนตกครับผม โอ้ มื้อนี้ โอ้ เสียดายพี่น้อง ฝนสิตกครับผม สวัสดีครับผม ผมศักดิ์ ช่องผีชาวดอยครับผม มื้อนี้ผมก็สิพามาเก็บเห็ดอีกครับ บนดอยในบ้านผมครับ บ้านห้วยผึ้งครับผม ช่วงนี้ฝนตกหนักแล้วก็ทากตามป่าเนี่ย ทากหลายขนาดครับผม ถ้าเกิดว่าช่วงฝนเนี่ยเฮาเข้ามาแล้วก็จะมาเก็บอีหลีเนี่ย บ่รอดครับผม ทากมันขึ้นครับ ระแวงแต่ทากจะขึ้นกัด ขึ้นกัดข้างแถวนี้อะ ไปเบิ่งกันนะผม ว่ามันสิหมานบ่มื้อนี้นะครับ ไปเบิ่งนำกันครับผม นี่ครับผม มาแล้วครับผม มาแล้ว โอ้โห นี่ โอ้ สองดอกครับผม สามดอกครับผม โอเคครับผม มาเก็บนำกันครับผม สามดอก โอ้ กาวขนาดนั้นพี่น้อง โอ้ หักผม ดอกใหญ่ๆ ขนาดครับผม เอาไว้ก่อนนะครับเด้อ โอ้ พี่ โอ้ ดอกนี้งามขนาดครับผม โอ้ ตุมุอยู่ครับผม พี่ โอ้ ทากหลายเด้อครับเด้อ ถ้าฝนตกจังซี่ โอ้ ฝนตกพี่น้องเอ้ย มืดหลาย นี่ขึ้นข้างต้นไม้เลยครับผม ไหวบ่เนาะตัวนี้เนาะ มันคือเป็นจังซี่ โอ้ นี่ครับผม โอ้ หลายขนาดครับผม เบิ่งเด้อ นี่ นี่ครับผม นี่ นี่ครับผม ของแท้เด้อครับผม นี่ครับผม บางคนก็ผมจัดฉาก บ่ได้จัดฉากนะครับเด้อ ของแท้ครับผม ผมมีจัดฉากครับผม ขึ้นเป็นวงกลมเลยครับผม นี่ นี่ครับผม บ่มันเน่านี่ครับ บ่ได้จัดฉาก บ่มันเน่าแล้วครับผม นี่ นี่ครับ บ่ได้จัดฉากนะครับเด้อนี่ บางคนก็ว่าผมเอาเห็ดมาเรียงกันนะ บ่มีเรียงนะครับผม นี่ มันขึ้นเป็นวงกลมเลยครับผม ขึ้นวงกลมฝั่งนี้อีกครั้งเดียว เดี๋ยวขึ้นฝั่งนี้นะ ขึ้นเป็นวงกลมใหญ่ผมนี่ ฝั่งนี้ก็แม่นครับผมนี่ นี่ครับผม บ่ได้ถ่ายได้ว่าหันที่นี่ นี่ครับผม ขึ้นเป็นวงกลมบักใหญ่เลย อ๋อ พี่น้องนี่ โอ้โห สุดยอดครับผม มาเก็บครับผม โอ้โห โค้งไปปูนพี่น้องนี่ โค้งมานี่ครับผมนี่ แน่นอนจริงๆ อ่ะ นี่ อุ้ย แตกครับผม นี่ อาด โอ้ อุ้ย นี่ครับผม โอ้ ฝนตกครับผม แย่อยู่ โอ้ ฝนตกครับผม อุ้ย โอ้ย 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 นี่ครับผม อุ้ย โอ้ ปาดพี่น้อง โอ้โห นี่ครับผม โอ้ย นี่ครับ ตอนนี้ฝนตกครับ ตอนนี้ฝนตกครับผม แล้วก็ตกจังซี่บ่คือเด้อครับ ตัวทางมันหลายเด้อครับ ถ้าอยู่ในป่าแบบนี้ ตกที่บนดอยเป็นแบบนี้ครับพี่น้อง ตกฮอดเดือนตุลาพุ้นแล้ว เงินหลายพี่น้อง ไปไปไปพี่น้อง ไปหากัน เต็มตะกร้าบ่เนาะพี่น้องนี่ อย่าให้เต็มตะกร้าครับผม เดี๋ยวไปเบิ่งผลงานนะครับเนาะ นี่ครับผม ตกขนาดเลยครับผม โอเคครับผม ตอนนี้มาพ้อเห็ดครับผม มาพ้อเห็ดดอกตุ้มๆ ครับผม นี่นี่ สูงขนาดเลย เฮ้ย สูงอาหลาเลยครับผม นี่อ้อมต้นไม้ขึ้นข้างนี้เลยครับผม ปู้นนี่ครับผม โอ้ อ้อมต้นไม้นี่เลย นี่ นี่ครับผม นี่ ปาด นี่ดอกบักใหญ่ครับผม ดอกนี้บานแล้วครับผม ไปพี่น้องเก็บครับผม รออะไรอยู่ ดอกงามๆ ครับผม มันบางอีหลี อู้ นั่นดอกนั้นใหญ่ขนาดครับผม โอ้ โอ้ ดินหลายขนาดครับผม อื้อหือ โอ้ พี่น้อง อื้อหือ โอ้ สะออนคักครับผม EP นี้ไหม อุ้ย เฮ้ย งามขนาดครับผม อู้ ดอกนี้บักใหญ่ครับผม นี่ดอกนี้ นี่ โอ้ย หักจ่อยครับผม เปาะขนาดแล้วผม อุ้ย โอ้ย เอาได้เป็นเห็ดเชื้อมันครับผม อื้อหือ โอ้ นี่ครับผม ผมแบบนี้ครับผม โอ้ อันนี้เลอะเสียดายด้วยพี่น้อง นี่ครับผม งามอยู่เด้อ งามอยู่เด้อ อย่ากลิ้งเด้อ อย่ากลิ้งเด้อ โอ้ พี่น้อง โอ้ พี่น้อง นี่ครับผม โอ้ย ตาฮักคือหยังพี่น้อง สูงอลาด สูงงามขนาดครับผม อุ้ย นี่ดอกหนึ่ง โอ้ย เผื่อฝนพี่น้องเอ้ย ฝนตกบ่เซาดิ ฝนสิตกครับผม แล้วก็ผมก็ โอ้ย พี่น้องเอ้ย บ่จบคลิปนี่ครับผม บ่เต็มตะกะตานี่ โอ้ ฝนตกครับผม โอเคครับผม ตัวนี้มีแต่หมอกมาปิดสนิทแล้วครับ ตัวนี้มืดแบบแทบย่างแทบบ่เจอ เป็นหมอกนะครับผมเดี๋ยว นี่ครับ แล้วก็ฝนสิตกครับผม แล้วก็คือสิบ่ไปจบคลิปแล้วครับ เพราะว่าฝนสิตกครับ ตอนนี้ครึ้มตลอดเลย ถ่าก็หลายครับผม เดี๋ยวให้เบิ่งผลงานครับเนาะ ทำเวลานะครับเนาะ ช่วงมีนี่ก็บ่ทันแล้วครับผม เหลือส่ำนี้ครับผมมื้อนี้ โอ้ เสียดายพี่น้อง ฝนสิตกครับผม นี่ นี่ครับผม แต่ว่ากะตานี่กะตาใหญ่เด้อ กะตานี่ 14 นิ้ว กะตาบ่ใหญ่ครับผม ได้หลายอยู่ครับผม มีบานนำแล้วก็จุ่มๆนำนะครับเนาะ นี่ครับผม โอเคครับผม ขอบคุณหลายครับผม อู้ หมานขนาด งามขนาดครับผม นี่ สูงอลาดเลย โอเคครับผม วันนี้ก็หมานนะครับผม นี่ครับ เวลาบ่พอครับผม แล้วฝนสิมาครับผม แล้วก็ได้ส่ำนี้ ว่าสิให้มันจริงใหญ่ ให้มันหล่นกะตาได้ครับนี่ บ่หล่นนะครับผม ได้ส่ำนี้ จั่งใดก็ขอบคุณหลายครับผม ที่เข้ามาชมให้กำลังใจนะครับเนาะ เบิ่งตั้งแต่ต้นจนจบครับผม ขอบคุณหลายครับผม FC ใหม่และ FC เก่า ทางเพจ YouTube และ TikTok ครับผม ขอบคุณหลายที่ครับ ที่บ่มีวันสิ้นสุดครับผม สวัสดีครับ